މަޖިލީހު ކޮމިޓީގެ ހަތަރުވަނަ ބައްދަލުވުމުގަ އަދި އެ ބައްދަލުވުމުގަ ބިލް ހުށަހެޅިފައިވާ ގޮތަށް މުޅި މަޖިލީހު ކޮމިޓީން ވަނީ ފާސްކޮށްފަ. ވީމާ، ބިލާމެދު މަޖިލީހުން ރިޢާޔަތްކޮށްދެއްވާ ގޮތެއް ނިންމެވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 143 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން މި ރިޕޯޓް ހުށަހަޅަން. މި ބިލަށް ތިން އިސްލާހު ލިބިފައިވޭ. މި ރިޕޯޓަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީ 38 މިނެޓު، އެމްޑީޕީ 9 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މުދަލާ ހިދުމަތުގެ އަގުން ޓެކްސް ނެގުމަށް ޤާނޫނަށް މި ހުށަހެޅިފައިވާ އިސްލާހުތަކުގަ ޖުމްލަކޮށް އަޅުގަނޑުވެސް ތާއީދު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ރައްޔިތު މަޖިލީހުން ބިލެއް ފާސްކުރަން ޖެހޭނީ، އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭނީ، ކަމާ މިކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތަކާ އަޅުގަނޑު މަޝްވަރާ ކުރުމަށް. އެ މަރުހަލާ ނުގޮސް ބިލު މަޖިލީހަށް ކޮމިޓީން ފާސްކޮށް ނިންމީތީ އަޅުގަނޑު ކަންބޮޑުވަނީ. މި ކޮންމެ ކަމެއްގަސް އެބައުޅޭ. މި ހަގީގަތުގަސް މި ވަރަށް ޓެކްނިކަލް ބިލެއް. މީގެ ވާއެއް ނުވާއެއް އަޅުގަނޑަކަށް ހިއެއްނޫން މި މަޖިލީހުގަ ތިބި މެމްބަރުންނަކަށް އެނގޭހެން. ހަމައެކަނި އަޅުގަނޑަކަށް ވެސް މުޅިއަކުން ސާފެއް ނޫން މި ބިލު ކިހިނެއްވާ ކަމެއް ކަމަށް. އެކަހަލަ ޓެކްނިކަލް މައުލޫމާތެއް ވެސް މީރާއަކުން ވެސް އެހެން ފަރާތަކުން ވެސް އައިސް އަޅުގަނޑުމެންނަކަސް ދީފަކާނެ މީގެ ޓެކްނިކަލް އެކްސްޕަރޓީސްއެއް. އެހެންވީމަ އެއީ އެންމެ މަޖިލީހުން ބިލެއް ފާސްވާއިރު ރައްޔިތުން މަޖިލިސް މެމްބަރުންނަށް ވެސް މި ފާސް ކުރެވެނީ ކޯއްޗެއްކަން ނޭނގި ބިލު ފާސް ކުރާ ހިސާބަށް ދިޔުމަކީ އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ޖުމްލަކޮށް މި ޤާނޫނުގަ އަޅުގަނޑުމެންނަށް މި ޤާނޫނުގެ ސަބަބުން ދިވެހިރާއްޖެއަށް ފައިދާތަކެއް ވާނެކަން އަޅުގަނޑު ގަބޫލު ކުރަނީ. ބައިނަލްއަގްވާމީ ގޮތުން އޯއީސީޑީ އެބައިން ޑެސްޓިނޭޝަން ޕްރިންސިޕަލް 100 ގައުމަކުން އެއްބަސްވެފަ، އެއީ ދިވެހިރާއްޖެ ކަހަލަ ގައުމުތަކަށް އެހީތެރިވުމުގެ ގޮތުން. މާނަޔަކީ، އެ ގައުމުތަކަކުން ޓެކްސެއް ނުކުރާނެ ރާއްޖޭގެ ކޮޓަރިއެއްގަ އެ ގައުމު މީހަކާ ހޭދަކުރާ ރެޔަށް. އެހެންވެއްޖެ އެ ފައިސާކޮޅު ދިވެހި ގައުމަށް ލިބުމަކީ ދިވެހި ގައުމަށް ލިބުމުގެ ފުރުސަތު އެބޭފުޅުން އޮތީ ހުޅުވާލާފަ. އެހެންވީމަ މި ގާނޫނުގެ ތެރެއިން އެ މަގު ފަހިވެގެންދާ ކަމަށް ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ޖުމްލަކޮށް މިއަދު ކުއްލިއަކަށް މިކުރާ މަސައްކަތީ ގައުމުގެ މިއޮތް ހާއްސަ ހާލަތު. ގައުމުގެ މިއޮތް ހާއްސަ ހާލަތަކީ ދިވެހި ފައިސާގެ އަގު ކޮންމެ ދުވަހަކު ވެއްޓިގެންދާ ދިޔުން. ޒިންމާދާރު އޮޕޮޒިޝަން ޕާޓީއެއް ގޮތުން އަޅުގަނޑުމެން މި ބިލްތަކަށް ވެސް މި ތާއީދު ކުރަނީ. ހަގީގަތުވެސް ގައުމުގެ މިއޮތް މައްސަލަތަކަށް ހައްލެއް ލިބޭތޯ. އެއީ ފައިސާ، މި ދިވެހި ރައްޔިތުންގެ ފައިސާއަކީ ހުރިހާ ރައްޔިތުންނަށް ލިބޭ ގެއްލުން. އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ހީވޭ ޑޮލަރުގެ އަގު މަތިވެގެން ދިޔާމަ އެއީ ކާމިޔާބެއް ގޮތަށް. އެހެނެއް ނޫން އެއްގޮތަށް. މީ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ލިބޭ ނިކަމެތިކަމެއް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މިކަމަށް ހައްލު ހޯދުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް. އެހެންވީމަ މި ސަރުކާރުން ގެންނަ ބިލްތަކަށް މިދުވަސްކޮޅު އަޅުގަނޑުމެން އެކަމަކުވެސް މީގެން ލިބިދާނެ ގެއްލުމެއް ނޭނގޭ އިއްޒަތްތެރި ރައީސް. ކިތަންމެ ރަނގަޅުވެން އަޅުގަނޑުމެންނަށް ކުރިމައްޗަށް މި ފެންނަ އެއްޗެއްގަސް އޮވެދާނެ އޭގެން ލިބިދާނެ ގެއްލުމެއް. މި އަބަދުވެސް ރަށުތެރޭގަ ބައެއް ކަންބޮޑުވުންތައް އެބަހުރި އިއްޒަތްތެރި ރައީސް. ޓޫރިޒަމް އެހެން ދިމާލަކަށް ގޮސްދާނެސް ބައެއް މީހުން އެބައުޅޭ. ދިވެހިރާއްޖެ ވިއްކުން ހުއްޓާލާނެސް އެބަ ކިޔާ. އެ ނިޔަން އަޅުގަނޑުމެންނަކަށް ނޭނގި އަޅުގަނޑު ބިލާ ހިސާބަށް މިއަދަނީ. އެހެންވީމަ އަޅުގަނޑު ބުނެލަން އޮތީ މީގެ ފަހުން ވެސް އަޅުގަނޑުމެން މިކަހަލަ ބިލްތައް ހާއްސަކޮށް މުޅި ގައުމުގެ މުޅި އެންމެ ބޮޑު އިންޑަސްޓްރީއަށް އަސަރުކުރާ ކަހަލަ ބިލްތައް ފާސްކުރާއިރު، އެ އިންޑަސްޓްރީގެ ބަހެއް އޮންނަން ޖެހޭނެ. ހަމަ ޔަގީންވެސް އަޅުގަނޑުމެންނާ ހިސާބަކަށް ނާދެ، އަޅުގަނޑަކަށް ނޭނގެ ސަރުކާރާ ހިސާބަށް ނާންނަ ކަމަށް. މަޖިލީހުގެ ކޮމިޓީއަކާ، މާލިއްޔަތު ކޮމިޓީއަކަށް ނާދެ، މުޅި މަޖިލީހު ކޮމިޓީއަކާ ހިސާބަށް އައިސްސަކާ ނޭނގެ. އަދި މީހަކު ގެނެއްސަކާ ވެސް ނޭނގެ. އެހެންވީމަ އެ ކަންބޮޑުވުމާ އެކީގަ އަޅުގަނޑު މި ބިލަށް ޖުމްލަކޮށް ތާއީދު ކުރާ ވާހަކަ ވެސް ދަންނަވަމުން އަޅުގަނޑު ބަހުސް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ޤާނޫނު ނަންބަރު 10/2011 މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ޤާނޫނަށް މި ހުށަހެޅިފަ މިވާ އިސްލާހުތަކަކީ ހަގީގަތުގަ ވަރަށް ރަނގަޅު އިސްލާހުތަކެއް ކަމަށް އަޅުމެންގެ ހަމަ އިދިކޮޅު މައި ޕާޓީން ވެސް އެބަ ފާހަގަކުރައްވާ. އެ މީގެ ސަބަބުން މި ދައުލަތަށް މި އިތުރު އާމްދަނީ ލިބި، އަދި ދެންވެސް މީގެ ތެރޭގަ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާއިން ހިދުމަތް ހޯދާ ބައެއް ފަރާތްތައް ރާއްޖޭން ބޭރުގަ ތިބެގެން، ރާއްޖޭގެ މި ރީތިކަމާ ޤުދުރަތީ މުއްސަނދިކަން ވިއްކައިގެން ލިބޭ އާމްދަނީ މި ޤައުމަށް ފައިދާ ނުވާނެ ގޮތަކަށް ކަންކަން ހިނގާ ދިޔުމަކީ ދިވެހި އެއްވެސް ރައްޔިތަކު އެދޭނެ ކަމެއް ނޫން. އެހެންވެގެންކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އިދިކޮޅު މާތް ޕާޓީ އެމްޑީޕީގެ ފަރާތުން ވެސް މިއަށް އެ ކޮންމެސް ވަރަކަށް ތާއީދު ކުރާ. އެހެންނަމަ އެބޭފުޅުންގެ ތާއީދު ވަރަށް ނުލިބޭނެ އެއްޗަކަށް. އެހެމަ އަޅުން ދަންނަވާލަން ބޭނުންވަނީ ކޮމިޓީގެ ފަރާތުން ވެސް މިއޮތީ މިކަމަށް ވަރަށް ބޮޑަށް ދިރާސާތަކެއް ކޮށްފަ. މީގެ ތެރޭގަ މި ހަމަ މި އަޅުން ކުރިން ފާހަގަކޮށްލި ގޮތަށް ޓޫރިޒަމް ދާއިރާގަ މިސާލަކަށް އެކި އެކި ގައުމުތަކުގަ ރާއްޖޭގެ ރިސޯޓްތަކުގެ ރޫމްތަކާ، ރިސޯޓްތަކާ، ގެސްޓް ހައުސްތަކާ، ސަފާރީ ބޯޓްތަކާ، ޓޫރިޒަމާ ގުޅުން ހުރި އެކި ޚިދުމަތްތައް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ރާއްޖޭން ބޭރުގެ އޮޕަރޭޓަރުންނާ އެކި އެކި އެޖެންސީތަކުން އެ ޚިދުމަތް ވިއްކައިގެން ވަރަށް ބޮޑެތި ފައިދާތައް އެބަ ލިބޭ. އެހެންނަމަވެސް އެބޭފުޅުންނަށް އެ ޤައުމުތަކުގެ އެ ޓެކްސް ނިޒާމުގެ ތެރެއަށް އެ ޤައުމުތަކަށްވެސް އެ ފައިސާ ނުދައްކާ، މި ޤައުމަށްވެސް އެއިން ލިބޭ އާމްދަނީން އެއްވެސް އެއްޗެއް ނުދައްކާ، ވަރަށް ބައިވަރު ފައިސާ އެބަ ދައުލަތަށް ގެއްލިގެން އެބަ ދޭ. މީގެ ކުރީގަވެސް އެކި އެކި ސަރުކާރުތަކުން ދައްކަމުން އައި ވާހަކައެއް. އަޅުމެންނަށް ޚާއްޞަ ގޮތެއްގަ އަބަދުވެސް ފާހަގަ މި ކުރެވެނީ، އަޅުގަނޑުމެން މި ސަރުކާރުން ހަމަ ކޮންމެ ކަމެއްވެސް ކުރާއިރަށް، މީ އެމްޑީޕީން އެބޭފުޅުންގެ ސަރުކާރުތަކުގަ ހިތުނިޔަތް ގަނެފައި ކަމަކަށް މިވަނީ. ކޮންމެ ކަމެއް ވެސް ބުރުޒުވެސް އަޅަން އެބޭފުޅުން އޮތީ ނިޔަތް ގަނެފަ. ރަށްރަށުގަ އޭޓީއެމް ބަހައްޓަން ވެސް އޮތީ ނިޔަތް ގަނެފަ. ބަނދަރުތައް ކޮންނަން ހުރީ ނިޔަތް ގަނެފަ. އެމްޑީޕީ ދެވެރިކަން ނިމުނީރުގަ ވެސް މި ދެވެރިކަން ވެސް ފާހަގަކުރެވުނީ މުޅިން ވެސް ހިތު ނިޔަތް ގަންނަ ދެވެރިކަމަށް. ވަރަށް ދެރަވޭ އިއްޒަތްތެރި ރައީސް، އެއްވެސް އަމަލީ މަސައްކަތެއް ދެވެރިކަން ނިންމާލާ އެމްޑީޕީ ފައިބައިގެން ދިޔައިރުގަ ވެސް މި ގައުމަށް ޚިދުމަތެއް ކުރެވިފަ ނެތީމަ. އެހެމަ ދެން އެބޭފުޅުން މިތާގަ ތިބި އިއްޒަތްތެރި މެމްބަރުން ވެސް ހަގީގަތުގަ އެމްޑީޕީ މެމްބަރުން ދެރަވޭ، އެބޭފުޅުން އެތިބީ އަޅުންގެ ގޮތުގަ މިތަނަށް މިވަގުތު ހަމަ 10 އަޅުން ކަހަލަ ގޮތަކަށް އެ މަސައްކަތް ކުރަމުންދަނީ. އެ ބޭފުޅުން ވެސް ބޭނުމެއް ނުވޭ އެ ހާލަތުގަ މަސައްކަތް ކުރާކަށް ވެސް. އެހެން ނަމަވެސް ޕާޓީ ގުޅިންޏާ ޕާޓީގެ ލީޑަރޝިޕްގެ ދަށުގަ އެބޭފުޅުން އެތިބީ ތާށި އަރާފަ އިނގޭތޯ. އެހެމަ އެބޭފުޅުން ދެކޮޅު ހަދަން ބޭނުންނުވާ އެތައް ކަމަކަށް މިއަދު އެދަނީ ދެކޮޅު ހަދަމުން. މިސާލަކަށް ޑޮކްޓަރ ޝަމްހީދު، މި ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ ޝަމްހީދަކީ ވަރަށް އިލްމީ ގާބިލު ބޭފުޅެއް ހަމަ ރިޔާސަތުން ތި ފާހަގަކުރައްވާ ގޮތަށް. އެކަމަކު ޝަމްހީދުގެ މައިކުން ނީވޭ ކަހަލަ އަޑުތައް އެއިވެނީކީ ހަގީގަތުގައި ޑޮކްޓަރ މި އެމްޕީ ޝަމްހީދުގެ ވާހަކަފުޅެއް ނޫން އެއީ އިނގޭތޯ އެ އަންނަނީކީ. ހިތާމަ ކުރަން އެކަންކަމާ އިއްޒަތްތެރި ރައީސް. މިކަހަލަ މުހިއްމު ދައުލަތަށް ރައްޔިތުންނަށް މީކީ ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމަށް ރާއްޖޭގަ ހިންގާ މި ރާއްޖޭގެ މި ރިސޯޓް އޯނަރެއް ގަތަކުން އެއްޗެއް ދާ ވާހަކަ މި ބިލުގަ އިސްލާހެއް އައިސްގެން ނޫނޭ މި އުޅެނީ. ރާއްޖޭގެ ރިސޯޓްތަކުގެ ޚިދުމަތް ވިއްކައިގެން ބޭރުގެ އެކި އެކި ފަރާތްތަކުން ރާއްޖޭގެ ޓެކްސް ނިޒާމުގެ ތެރެއަށް ފައިސާ ނުދައްކާތީ، އެ ފައިސާ ދައުލަތަށް ހޯދާ ވާހަކަ މިއާދަން ދެކޮޅު މީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ. ބުއްދި ގަބޫލު މީ ސަލާމަތު ހުރި އިންސާނަކު ދެކޮޅު ހަދާނެ. އެހެން ނޫންތޯ ރައީސް؟ އެހެމަ ކޮމިޓީ ރިޕޯޓަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު މި ތާއީދު ކުރަން. އަދި މި މަސައްކަތްޕުޅު ކުރައްވާ މި ކޮމިޓީތަކުގެ މި އިޚްލާޞްތެރި މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން މި ރިޕޯޓަށް ވަރަށް ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދެވަނަ ފުރުސަތަކަށް އެދޭކަށް ނުހުރޭ. އެކަމަކު އަޅުގަނޑުމެން މިކަހަލަ ކޮންމެ ބިލެއް ވެސް ސިޔާސީ ކޮށްލުމަކީ ރަނގަޅު ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. ދިވެހި ރައްޔިތުންނަށް އެނގޭނެ، ދިވެހި ރައްޔިތުންނަށް ޓެކްސް ފައިސާއިން އަދި ޕްރިންޓު ކޮށްގެން ފައިސާއެއް ނެގިޔަސް، އެ ފައިސާއިން ދިވެހި ހާއްސަކޮށް ކުދި ރަށްތަކަށް މިދިޔަ ސަރުކާރުގަ ކޮށްދެއްވި މަސައްކަތާ ރަށުގެ ތަރައްގީއަށް ގެނައި ބަދަލު. އެހެން އަޅުގަނޑުމެން މިއުޅެނީ އަދި މިދިޔަ ދެ އަހަރާ ބައިތެރޭގަ މީގެ ކަމެއް ނުވެގެން. އެކަމަކު ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ސަރކިއުލޭޝަންގަ ހަމަ ފައިސާ އެހާވަރަށް އިތުރުވެއްޖެ. 20އަކަށް 25އަކަށް ބިލިއަން ރުފިޔާ އިތުރުވެއްޖެ. ރައްޔިތަކަށް މާބޮޑު ކަމެއް ނުވޭ. އެކަމަކު އަޅުގަނޑުމެން މިކަހަލަ ކަންތައްތަކުގަ ވާހަކަ ދައްކާ އިއްޒަތްތެރި ތަންކޮޅެއް ޒިންމާދާރުކޮށް ވާހަކަ ދައްކަން ޖެހޭނެ. ދިވެހި ރައްޔިތުންނަށް ރަށްރަށުގަ ތިބި މީހުންނަށް ނޯޅޭ ކޮން ސަރުކާރަކުން ކަމަށް އެބޭފުޅުންނަށް ކަމެއް ކޮށްދިނީ. އެއީ ވަރަށް ސާފު ކަމެއް ދިވެހި ރައްޔިތުންނަށް. އެމްޑީޕީ ސަރުކާރު ހާއްސަކޮށް 2018 ވަނަ އަހަރު އުފެދިން ދިޔަ ސަރުކާރުގަ ކުދި ރަށްތަކަށް ރަށްރަށުގަ ފެނާ ނަރުދަމާ އަދި އެހެން ހުރި ސްކޫލްތަކާ އަދި އެހެން އުމްރާނީ ތަރައްގީއަށް ކޮށްދެވި މަސައްކަތަކީ ކޮންމެ ރަށަކަށް ދިޔަސް، ކޮންމެ ރަށަކުން ދިވެހިރާއްޖެ ކޮންމެ ރަށަކުން ވެސް ރައްޔިތުން ބަލައިގަންނަ ކަމަށް. އެކަމާ ދެކޮޅަށް އެއީ އޮޅުވާލަން އިދިކޮޅު، އަޅުގަނޑުމެންގެ އިދިކޮޅު އިނގޭތޯ، ޕީއެންސީ ޕީޖީ ލީޑަރު މި މަޖިލީސް ފްލޯގައި ދައްކަވާ ވާހަކަފުޅު އަޅުގަނޑު އަބަދުވެސް ކުށްވެރި ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ރިޕޯޓްގެ ބަހުސްގެ ބައިވެރިވަޑައިގަންނަވަން އެދިފަ ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ނިމުނީ. އެހެންވީމަ ރިޕޯޓްގެ ބަހުސް ނިމުނީ. މިއަދުގެ ވޯޓު ގަޑީގަ ވޯޓެއް އޮންނާނެ ވާހަކަ ދަންނަވަމުން މި ބިލުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 10/2011 މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. 7.3. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 257-13 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ މާފުކުރައްވާ. 7.2. ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މީ ސަރުކާރުގެ ފަރާތުން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މުޅި މަޖިލީހުގެ ކޮމިޓީން މި ބިލުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްފަ ވަނީ 18 އޯގަސްޓު 2026ގަ ބޭއްވުނު މިއަހަރުގެ މުޅި މަޖިލީހުގެ ކޮމިޓީގެ ހަތަރުވަނަ ބައްދަލުވުމުގަ. އަދި އެ ބައްދަލުވުމުގަ ބިލް ހުށަހެޅިފައިވާ ގޮތަށް މުޅި މަޖިލީހުގެ ކޮމިޓީން ވަނީ ފާސްކޮށްފަ. ވީމާ، މި ބިލާމެދު މަޖިލީހުން ރިޢާޔަތްކޮށްދެއްވާ ގޮތެއް ނިންމެވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 143 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން މި ރިޕޯޓް ހުށަހަޅަން. މި ބިލަށް އެއްވެސް އިސްލާހެއް ލިބިފައެއް ނުވޭ. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 1 ގަޑިއިރު. އެއީ، ޕީއެންސީ 38 މިނެޓު، އެމްޑީޕީ 9 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތް ވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ، މި ގާނޫނަކީ 2019 ވަނަ އަހަރު އެމްޑީޕީ ސަރުކާރުން ގެނައުނު ވަރަށް ރަނގަޅު ގާނޫނެއްކަމަށް، އިންޓްރޮޑިއުސް ކުރި ވަރަށް ރަނގަޅު ގާނޫނެއް ކަމަށް ދެކެނީ. އަޅުގަނޑުމެން މި ގާނޫނު އެމްޑީޕީ ސަރުކާރުގަ 5%ން އަޅުގަނޑުމެން ފެށީ. ރަނގަޅު މިއަދު 10%އަށް ބަދަލު ކުރަން އޮތީ. އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ރަނގަޅު ގަޑިއެއްހެން 10%އަށް އިތުރު ކުރަން. އެކަމު އަޅުގަނޑުމެން ދެކޮޅު ހަދަނީ ކިހިނެއް އިއްޒަތްތެރި ރައީސް؟ އެކަމު އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ އަޅުގަނޑު މި ހުރިހާ ކަމެއް މި ކުރަނީ ވެސް ދައުލަތުގެ އާމްދަނީ އިތުރު ކުރަން އިއްޒަތްތެރި ރައީސް. 2023 ވަނަ އަހަރު ނިމުނު އިއްޒަތްތެރި ރައީސް ދައުލަތުގެ އާމްދަނީ މިއުޅެނީ 32 ބިލިއަން އަހަރު. މިހާރު މިހާތަނަށް އެކަނިވެސް އިއްޒަތްތެރި ރައީސް 27 ބިލިއަން ރުފިޔާ ދައުލަތުގެ އާމްދަނީ ލިބި. މިހާރު ނިމޭއިރު 40 ބިލިއަން ކްރޮސް ކުރާނެ. މާނަޔަކީ 8 ބިލިއަނަށް ވުރެ އެތައް ރުފިޔާއެއް މިހާރު އަހަރެއްގެ މައްޗަށް ދައުލަތަށް އިތުރަށް ލިބޭ އިއްޒަތްތެރި ރައީސް. 8 ބިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ އަހަރެއްގެ މައްޗަށް. މިހާ ބައިވަރު ފައިސާ މި ޓެކްސްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މި މަޖިލީހުން މި ފާސްކުރި ގާނޫނުތަކުގެ ތެރެއިން ލިބިގެން ދާއިރު، މީގެން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކޮށްދޭނެ ކަމެއް އަޅުގަނޑު އެބަޖެހޭ ކަނޑައަޅަން. އަޅުގަނޑު އެންމެ ހިތާމަ ކުރަނީ މިހާރު އަޅުގަނޑުމެން ބަޖެޓް އަނެއްކާސް މިއޮތީ ކުރިއަށް މިއޮތީ ބަޖެޓު މޫސުން. ބަޖެޓު ސިއްރުކޮށްލި ހިސާބަކީ ހަގީގަތުގަ ދިވެހި ރައްޔިތުންގެ ތަރައްގީ ހުއްޓުނު ހިސާބަކީ. ކުރިން ރައީސް ނަޝީދު ސަރުކާރުގަ ފެއްޓީ ވަރަށް ތަފްސީލުކޮށް، ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ އެ އަހަރެއްގެ ކުރާނެ ކަންތަކުގެ ވަރަށް ތަފްސީލުކޮށް، އެ ރަށެއްގަ ހުރި ތަރައްގީ މަޝްރޫޢުތަކަށް އެ އަހަރެއްގެ ކަނޑައެޅިފަ އިންނަ އަދަދު އިއްޒަތްތެރި ރައީސް. އެހެމަ އަނެއްކާވެސް އަޅުގަނޑުމެން މި 8 ބިލިއަން ރުފިޔާ އަހަރަކަށް އިތުރުވެގެން ދާއިރު، މީގެން ދިވެހި ރައްޔިތަކަށް ރަށަކަށް ވާނެ ކަމެއް ބަޖެޓު ފޮތުން ފެންނަން ނެތުމަކީ އަޅުގަނޑުމެން ހިތާމަ ކުރާ ކަމެއް. އެހެމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ޒިންމާދާރު ސަރުކާރަކަށް ވާން. ކޮންމެ ސަރުކާރެއް އެބަ ޖެހޭ ޒިންމާދާރު. ރައްޔިތުންނަށް އަބަދަކު އޮޅުވައެއް ނުލެވޭނެ. އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް އޮޅުވާލެވިދާނެ ކަމަށް ގަބޫލު ކުރުމަކީ އެއީ ކުށްހީއެއް ރައްޔިތުން. އެ ރަށެއްގެ ކަމެއް ނުކުރަންޏާ އެނގޭނެ ބަޖެޓު ފޮތުގަ ޖެހިޔަސް ނުޖެހިޔަސް. އެހެމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަހަރު ބަޖެޓު އަންނައިރު އަލުން ތަހުޒީބީ މުޖުތަމަޢު މިކަން ކުރާ ގޮތަށް އެ ރަށަކަށް އެ އަހަރަށް ކަނޑައެޅިފަ އިންނަ އަދަދެއް އަޅުގަނޑުމެން ޖަހާ. މި މަޖިލީހުން މި މަސައްކަތް ކުރަނީ ދިވެހި ރައްޔިތުން ހައްގު. މީގެ ކޮންމެ ބިލަކާ އެކީގަ އާމްދަނީ އެބަ އިތުރުވޭ. އެކަމަކު އަދި މިއަދާ ހަމަޔަކަށް ރަށަކާ ހިސާބަށް މި ފައިސާ ފޮއްޗެއް ނުދޭ އިއްޒަތްތެރި ރައީސް. އެއީ އަޅުގަނޑުމެން ކަންބޮޑުވުމަކީ އިއްޒަތްތެރި. އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑުވެސް ގަބޫލު ކުރަން އިއްޒަތްތެރި ރައީސް މި ސަރުކާރުން ވަރަށް ރަނގަޅު ކަމެއް ގައުމަށް ކޮށްދީފި. 500 މިލިއަން ޑޮލަރުގެ ދަރަނި ދެއްކުމަކީ އަޅުގަނޑު ހަމަ އެކަމަށް ސަރުކާރަށް ޝުކުރު ދަންނަވަން. އެއީ ހަމަ ރަނގަޅު ކަމެއް. އެއީ ގައުމަށް ރަނގަޅު ކަމެއް އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. ގައުމުގެ ބޭރުގެ ދަރަނި ދުވަހުން ދުވަހަށް ދެއްކުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ކުރެވުނު ރަނގަޅު ކަމެއް ކާމިޔާބީ. އެކަމަކު، އެއާ އެއްވަރަށް އަޅުގަނޑުމެން އާމްދަނީ އިތުރުކޮށްފީމަ. އަޅުގަނޑުމެން މިދައްކަނީ އަޅުގަނޑުމެން ހަރަދުތައް، އަޅުގަނޑުމެން ދައުލަތަށް ލިބޭ އާމްދަނީ އެ ދަރަނި ދެއްކުމާ އެކީގަ ދެން ކުރަންޖެހޭ ހަރަދުތައް އަޅުގަނޑުމެން ހިތިހުރި ގޮތަކަށް، އެ ގަޑީގަ ވަޒީރަށް ފެންނަ ގޮތަކަށް ކުރާތީއޭ މިކަން މިވަނީ. އެކަން ކުރަން ޖާގަ މިދަނީ ބަޖެޓް ފޮތުގަ ތަފްސީލު ނުޖަހާތީ އިއްޒަތްތެރި ރައީސް. ބަޖެޓް ފޮތުގަ ޖުމްލަ އަދަދެއް ޖަހައިގެން މިކަން ކުރީމަ މިއަދު ވަޒީރު ހޭލާފަ ކުރާ ކަމެއް ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ހޭލާފަ ހިތަށް އަރާ ކަމެކޭ މި ކުރަނީ. އެހެން ވީމޭ ރަށްރަށުގެ ތަރައްގީ ހުއްޓިގެން މި އުޅެނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަކަށް ކުއްލިއަކަށް ހަމަ ޓްރޭޑް ނެޓް ކިޔާފަ ކޮންމެސް ކުންފުންޏަކަށް ލާރިދީ، ނޫނީ އެހެން ކުންފުންޏަކަށް ލާރިދީގެން މިކަމެއް ނުވެވޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ދަރަނި ދައްކާ ފައިސާއާ، ފައިސާ އަޅުގަނޑުމެން މި ގާނޫނަށް ގެނައި ބަދަލުތަކާ އެކީގަ ލިބުނޭ. އެއާއެކީ އަޅުގަނޑުމެން އިތުރަށް ވެސް ފައިސާ ލިބިއްޖެ. އެ ފައިސާ ރަނގަޅު ގޮތުގަ ހޭދަވާ ނަމަ، އަޅުގަނޑަށް ހީވަނީ ޖުމްލަކޮށް ދިވެހި ރައްޔިތުންނަށް ފައިދާތަކެއް ވީހޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މި ބިލްތަކަށް އަޅުގަނޑުމެން ތާއީދު މިކުރަނީ ރައްޔިތުންގެ ތަރައްގީއަށްޓަކައި އިއްޒަތްތެރި ރައީސް. މި ފައިސާއަކީ ސަރުކާރުން ހިތިހުރި ގޮތަކަށް ހޭދަކުރަން އަޅުގަނޑުމެން މި މަޖިލީހު އަޅުގަނޑު ހަމަ ޔަގީނުން ތާއީދު ކުރާ. އަޅުގަނޑު އެދެން ހަމަ ދިވެހި ރައްޔިތުންނަށް މި ކޮންމެ އާމްދަނީއަކަށް ލިބޭ ތަފްސީލީ ގޮތުގަ އެ ރައްޔިތަކަށް ލިބޭ އެއްޗެއް ބަޖެޓު ފޮތުގަ މިއަހަރު ޖައްސަވާ ދެއްވުން. ޝުކުރިއްޔާ ދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ފުރުސަތު މިއަރުވަނީ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުށަހެޅިގެން މިދާ ޓެކްސް ބިލްތަކަކީ އޭގެ ސަބަބުން ރައްޔިތުންނަށް ފައިދާވާނެ ބިލްތައްތޯ ނޫނީ ރައްޔިތުންނަށް ގެއްލުންވާނެ ބިލްތޯ އަޅުގަނޑުމެން އެބަޖެހޭ ދެނެގަންނަން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ގައުމުގެ އިޤްތިޞާދުގަ ދެނެއް އެ ހަކަތައެއް ނެތް. އެއީ ރާއްޖޭން ބޭރުން އަންނަ ޓުއަރިސްޓް އަތުން ނަގާ ފައިސާ ކަމުގަ ވިޔަސް، ރާއްޖޭގެ ދިރިއުޅޭ ރައްޔިތަކު އަތުން ނަގާ ފައިސާ ކަމުގަ ވިޔަސް، އެ ފައިސާ ނެގުމުގެ ހަކަތައެއް މި ގައުމުގެ އިޤްތިޞާދަކު ނެތް އިއްޒަތްތެރި ރައީސް. މި ގައުމަށް އަންނަ ކޮންމެ ޓުއަރިސްޓަކު މިއަދު އެ ހޭދަކުރާ ފައިސާގެ 40% ސަރުކާރަށް އެބަ ދޭ އިއްޒަތްތެރި ރައީސް. މިއަދު ރާއްޖޭން ބޭރުގަ ހުރި ކުންފުނިތަކުން އެ ޓެކްސް ނަގަން ފެށީމާ ރާއްޖޭގެ ގެސްޓް ހައުސްތަކަށް އަންނަ ގެސްޓުންނަށް ވިއްކާ ރޫމް އަގުބޮޑުވެގެން އެބަ ދޭ އިއްޒަތްތެރި ރައީސް. އެއީ މިއަދުގެ ހަގީގަތަކީ. 2023 ވަނަ އަހަރު ސަރުކާރު ނިމުނުއިރުގަ 1 ބިލިއަންގެ ހުރި ޕޭރޯލް މިއަދު ހުރީ 1.4 ބިލިއަންގަ. އެއީ 500 މިލިއަން، 5 ބިލިއަން، 500 މިލިއަން ރުފިޔާ އިތުރު އަދަދެއް އެދިޔައީ. ދައުލަތުގެ ޚަރަދު ކުޑަކުރަންވީ. މި ސަރުކާރު އައިފަހުން ޓީޖީއެސްޓީ ބޮޑުކޮށްފި، އެއާޕޯޓް ފީ ބޮޑުކޮށްފި، ބޭރުން އަންނަ ފަރާތްތަކަށް. ދައުލަތަށް ލިބުނު އާމްދަނީ ޑޮލަރުން އިތުރުވެގެން ހިނގައްޖެ އިއްޒަތްތެރި ރައީސް. މީ މިކަން ހިނގާފަ އޮތް ގޮތް. އެހެންވީމާ، އިތުރަށް އަޅުގަނޑުމެން ޓެކްސް ބޮޑުކޮށްފިއްޔާ، ރާއްޖެއަށް އިންވެސްޓަރުން އައުމާ، ރާއްޖެއަށް ޓުއަރިސްޓުން އައުމާ، ރާއްޖެ އަގުބޮޑުވުމުގެ ބިރު އެބައިން އިންތިހާއަށް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ، އަޅުގަނޑުމެން ހަރަދު ކުޑަކުރަން އެބަ ޖެހޭކަން، ހަރަދު ވަރަށް ބޮޑަށް އިސްރާފްވެގެން ދައުލަތުގެ ފައިސާ އެބަ ދާކަން. އެކަން ނުކޮށް، ދެން ވެސް އަޅުގަނޑުމެން ހަމަ ލާރި ހޯދަން، އަޅުގަނޑުމެން ހުރި ނިޒާމްތައް ބޭނުންކޮށްގެން، އިތުރަށް ބޭރު ފަރާތްތަކާ އަދި ރާއްޖޭގެ އެތެރޭގެ ފަރާތްތަކުން ޓެކްސް ކުރަން ފެއްޓީމާ، ދެން އޭގެ ނުރަނގަޅު ނަތީޖާ އަޅުގަނޑުމެންނަށް ފެންނާނެ. އަޅުގަނޑުމެންނަށް އިނގޭ ސިނގިރޭޓަށް ވެގެން ދިޔަ ގޮތް. އެ ގާނޫނު އަނބުރާ ބަދަލު ކުރަން ޖެހުނީ ކީއްވެގެންތޯ؟ ހަމަ އެކަން މިއަދު އަޅުގަނޑުމެން އަނެއްކާވެސް މި ކުރަނީ. އެހެންވީމަ އިތުރަށް އެއްވެސް ފަރާތަކުން ޓެކްސް ނެގުމަކީ އަޅުގަނޑު ތާއީދު ކުރާނެ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. ޚަރަދު ކުޑަކުރަންވީ. ދައުލަތަށް ފައިސާ ވަދޭ، އެ ފައިސާ ރީތި ގޮތުގަ ބޭނުން ކުރަން އިނގޭ ނަމަ، މި ގައުމު ރީތިކޮށް މެނޭޖް ކުރެވޭނެ އިއްޒަތްތެރި ރައީސް. ކުރިއަށްވުރެ މާ ގިނައިން ގާނޫނުތަކަށް ގެނައި ބަދަލުން މިއަދު ފައިސާ ދައުލަތަށް ވަންނަމުންދަނީ. އެހެން ނަމަވެސް، ރައްޔިތުންނަށް ކޮށްދޭންޖެހޭ ކަންތައްތައް ކޮށް ނުދެވިގެން މިއުޅެނީ ކުރާ ބޭއިންސާފު ޚަރަދުތަކުގެ ސަބަބުން އިއްޒަތްތެރި ރައީސް. ދައުލަތުގެ ފައިސާއިން ކުރެވެމުންދާ ބޭކާރު ޚަރަދުތަކުގެ ސަބަބުން ޚަރަދު ދެކޮޅު ނުޖެއްސިގެން މިއުޅެނީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އެކަންކަން ހައްލު ކުރަންވީ، އޭގެ ބަދަލުގަ އަނެއްކާވެސް ހަމަ މި ޓެކްސްތައް ބޮޑުކޮށްގެން ރާއްޖޭގެ އިޤްތިޞާދަށް ލޮޅުން އަރާނެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރާކަށް ނުވާނެ އިއްޒަތްތެރި ރައީސް. މި ގައުމަކީ މި ދުނިޔޭގަ މިއަދު އެންމެ އަގުބޮޑު އެއް ގައުމު ޓުއަރިސްޓުން އަންނަ. ކައިރީގަ މިހިރަ ހުރިހާ ގައުމުތަކާ ރާއްޖެ އަޅާ ކައިރިވެސް ނުކުރެވޭ. އަޅުގަނޑުމެން ބޮޑުކުރާ ކޮންމެ ޓެކްސްއަކުން އެއަށް ނޭދެވޭ އަސަރު އުފުލިގެން ދާނެ އިއްޒަތްތެރި ރައީސް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ ރާއްޖެއަށް ޓޫރިސްޓުން އާދެވޭނެ ގޮތްތައް ހަދާ، އިތުރު ޓޫރިސްޓުން ގެނެވޭނެ ގޮތްތައް ހަދަން ޖެހެނީ އިއްޒަތްތެރި ރައީސް. އެކަން ކޮށްގެން އަޅުގަނޑުމެންނަށް ފައިސާ އިތުރު ކުރެވޭނެ. އަންނަ މީހާގެ ޖީބު ކަނޑާލަން ދިމާކުރީމާ ދެން އިޤްތިޞާދު ދާނީ ހަލާކުވަމުން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑެއް މިތަނުގަ މި ނަގާ އެއްވެސް ޓެކްސް ބިލަކަށް ތާއީދެއް ނުކުރާނެ ވާހަކަ ވަރަށް ސާފުކޮށް ދަންނަވަން އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ހިތާމަ ކުރަނީ މި މަޖިލިސް ފްލޯގަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ވާހަކަ ދައްކާއިރު ހަގީގަތަށް އަދި ސާފު ތެދުބަހުން އެކަމެއްގެ ރައްޔިތުންނަށް އޮޅުން އަރާ ގޮތަށް ވާހަކަ ދެއްކުމެއް ނޯވޭ. އާދެ، 2023 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ދައުލަތުގެ އާމްދަނީއަށް ލިބިފަ އޮތީ 30 ބިލިއަނެއް ނޫން. އަޅުގަނޑު މި ސަރުކާރު އާ ފަހުން 8 ބިލިއަނެއް ނޫން އިތުރުވެގެން ދިޔަ ޓެކްސްގެ ގޮތުގަ ނޫނީ އެ ނޫން ގޮތުގަ ދައުލަތުގެ އާމްދަނީ އިތުރުކުރުމަށްޓަކާ ރަނގަޅަށް ބަޖެޓު ފޮތް ބައްލަވާލައްވާ ކިހާވަރެއް އިތުރުވެގެން ދިޔައީ. އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުމެންގެ އާބާދީ އިތުރުވާކަން. އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުމެންގެ ޅަ ދަރިން ސްކޫލްގެ ދައުރު ނިންމުމަށްފަހު ވަޒީފާގެ މާހައުލަށް ނިކުންނަކަން. މިއީ އޭގެ ޒާތުގަ ތޮބިއްޔަތުގަ އަބަދުވެސް ކުރިއަރާ ދާނެ ކަންތައްތައް. މި ކަންތައްތަކަށް ކުރަންޖެހޭ ހަރަދުވެސް ދާނީ އިތުރުވަމުން. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގަ ޒަމާނުއްސުރެން ޓެކްސް ބޮޑު ކުރަނީއޭ، އަޅުގަނޑުމެންގެ ޓޫރިޒަމަށް ފުނެނީއޭ، ހަލާކުވަނީއޭ ކިޔައިން އަޅުގަނޑުމެން ކުރަންވާ ކަންތައް ނުކޮށް ދޫކޮށްލުމުގެ ސަބަބުން މިއަދު ދައުލަތުގެ ދަރަންޏާ ދައުލަތް މިފަދަ ހާލަތަކަށް ވެއްޓިފަ އޮތީ. ކޮން ގައުމެއްގެތޯ އެ ގައުމަތުން ލިބެން އޮންނަ ހިދުމަތްތަކުން އެ ނަގަންޖެހޭ ހިދުމަތް ފޯރުކޮށްދޭ ހިދުމަތަކުން ފައިސާ ނުނަގަނީ؟ ދުނިޔޭގެ ހުރިހާ ތާކު ޓޫރިޒަމް ކުރާނެ. އަޅުގަނޑުމެން ބުކިން.ކޮމަށް ބަލާލިސް، އަގޯޑާއަށް ބަލާލިސް، ދެތަނަކަށް ބަލާލިސް، އަޅުގަނޑުމެން ގައުމުގެ ހިދުމަތް ފޯރުކޮށްދީފަ، އެބޭފުޅުން ތިބޭ ތަނުން އެބޭފުޅުންގެ ޖީބަށް ޑޮލަރު ދާ ގޮތަށް ހަމަޖެހިފަ އޮންނަ އުސޫލު އޮތް ގޮތުމުގެ ސަބަބުން މިއަދު އަޅުގަނޑުމެންގެ ގައުމުގެ ޑޮލަރަށް ތާށިވެގެން މިއުޅެނީ. އާދެ، އަޅުގަނޑުމެން ކުރަންޖެހޭ އެންމެ މުހިއްމު އެއްކަމުގެ ކަންތަކަށް ބަލާކަމުގަ ވާނަމަ، ދިވެހިރާއްޖޭގަ ކޮން ދުނިޔެ ކޮންތާކުންތޯ އޮތީ؟ އެ ގައުމުގެ ފައިސާ ނޫން ގޮތުގަ ހިދުމަތެއް ފޯރުކޮށްދިނީމަ ދޭ ގޮތަށް، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ދާއިރާ ބަލާލާކަމުގަ ވާނަމަ ހިދުމަތް ފޯރުކޮށްދޭ މީހުންނަށް ސަރވިސް ޗާޖުގެ ގޮތުގަ ވެސް މިދެނީއަކީ ޑޮލަރު. މީ ހަމަ ހައިރާން އަންތަރީސް ވާންޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންގެ ދުލަށް ބާރުލާފަ މިބުނަނީ ދިވެހިރާއްޖޭގަ ޓޫރިޒަމް ސެކްޓާގަ ނޫނީ ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތް ކުރަން މިތިބީ ގާތްގަނޑަކަށް 60%ގެ އާބާދީއަކީ ބޭރުގެ ބިދޭސީންނޭ. ބިދޭސީން މަސައްކަތް ކުރީމަ އެމީހުންނަށް މިދެނީ ސަރވިސް ޗާޖުގެ ގޮތުގަ ޑޮލަރު. އެ ޑޮލަރު ހިފައިގެން އައިސް އަޅުގަނޑުމެންގެ މާކެޓް ތެރޭގަ އެމީހުން ބްލެކް މާކެޓުން އެމީހުން މާރުކޮށްގެން އެމީހުންނަށް ދިވެހި ރުފިޔާ މި ލިބެނީ. އެހެންވީމަ މިކަން ނުވާ ހުއްޓުވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިހެން ހުރި ދިމަދިމާ ބަލާކަމުގަ ވާނަމަ ގާނޫނީ ގޮތުން ހައްލު ހޯދާގެން ފިޔަވަޅު އަޅަން ޖެހޭ ކަންތަކަށް ފިޔަވަޅު އަޅަން އެބަޖެހޭ. ދިވެހިރާއްޖޭގަ ޓެކްސް ނިޒާމަށް ގެނައުނު ބަދަލުގަ ދައުލަތަށް ލިބުނު އާމްދަނީ އިތުރުވިއިރުގަ ދައުލަތުން ފޯރުކޮށްދޭ ހިދުމަތްތައް ވެސް އެތައް ގުނައަކަށް ބޮޑުވެގެން ދިޔަކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ މުޅި މި ނިޒާމާ ގުޅިފަ ހުންނަ ކަންތައްތައް ދުވަހުން ދުވަހަށް އިތުރުވެގެން ދާ ވަރަކަށް އޭގެ ޒާތުގަ ބޮޑުކުރަން ޖެހޭ ހަރަދު ވެސް އެބަހުރި. އިއްޒަތްތެރި ރައީސް، މިއާއެކު އަޅުގަނޑު އަނެއްކާ ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއަކީ، ހިތާމައާއެކު ފާހަގަކޮށްލަން ޖެހެނީ، އަޅުގަނޑުމެން އެނގޭ ދިވެހިރާއްޖޭގެ ކުންފުނިތައް ހެދިފަ އޮތް ގޮތުން އެމްއޭސީއެލް އަށް ބަލަމާ ހިނގާ. އެމްއޭސީއެލްގަ އަޅުގަނޑުމެން ފެންނަނީ މުސާރައިގެ ދެބައިކުޅަ އެއްބައި ޑޮލަރުން ދޭތަން. މީ ކޮން އުސޫލަކުން ކުރެވިފަ އޮންނަން ޖެހޭ ކަމެއްތޯ؟ ޒަމާނުއްސުރެ މިކަން ކުރާތީ އަޅުގަނޑުމެންނަށް ވެސް އެކަން ކުރެވެނީ. މީ ހުއްޓުވަން ޖެހޭ ކަމެއް، ހުއްޓާލަން ޖެހޭ ކަމެއް. މި ތަފާތު ކުރުން އޮވެގެނެއް ނުވާނެ. އެ ސައްތައިން ސައްތަ ދިވެހި ރައްޔިތުން، ދިވެހި ދައުލަތް ހިއްސާވާ ކުންފުންޏެއް އެއީ. މުސާރައިގެ ދެބައިކުޅަ އެއްބައި ދެވެނީކީ ޑޮލަރުން. އަޅުގަނޑު މި ވާހަކަ ދެއްކީމަ ކޮންމެސް ދިވެހި އެތަނުން މަސައްކަތް ކުރާ މީހަކަށް ލިބޭ ހައްގަކަށް އުނިކަން އަރާ ގޮތަށް ދެކިގެނެއް ނުވާނެ. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެންގެ ޑޮލަރަށް މި އަންނަން ޖެހޭ ހައްލު ނާސްގެން އުޅެނީ މިހެން ހުރި ދިމަދިމާތަކަށް އަޅަން ޖެހޭ ފިޔަވަޅު އަޅުގަނޑުމެން އެބަޖެހޭ އިންތިހާއަށް އަޅަން. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ޑޮލަރ އެކައުންޓް ހެދުމުގެ ބަދަލުގަ، އޭޓީއެމް މެޝިންތައް ބެހެއްޓުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދާ ގުޅިފަ ހުރި އެކައްޗަކީ އެމެރިކާގެ ޔޫއެސް ޑޮލަރ ކަމުގަ ވަންޏާމު މިހެން ދޫވެފަ ހުރި ދިމަދިމާތައް ވެއްޖެ އެއްކޮށްލާފަ ކާރިކޮށްލަން. މީ ވަރަށް ބޮޑަށް ފުންކޮށް ވިސްނަން ޖެހޭ ކަމެއް. މިއަދުގެ ޑޮލަރު ކަޅު ބާޒާރުގަ ދެން ވިޔަފާރިވެރިންނަށް ބަލާކަމުގަ ވާނަމަ، ވިޔަފާރިވެރިންގެ ރަނގަޅު ނިޔަތެއް އޮންނަމަ ޑޮލަރު ގެންގުޅޭ ފަރާތްތަކުން އުޅޭނަމަ ޑޮލަރު ތާށިކޮށްގެން މާކެޓް ތެރެ ދޫނުކޮށް އޭގެ އަގުމަތި ކުރުމަށްޓަކާ ހިފެހެއްޓުމަކީ ވެސް ހާދަ ނާތަހުޒީބީ ކަމެކޭ. މީ މުޅި ދިވެހި ރައްޔިތުންގެ މަސްލަހަތާ ގުޅިފަ ހުރި ކަމެއް. މިއަދު ކާބޯތަކެތީގެ އެއްޗެހި އިންތިހާއަށް އަގުބޮޑުވެގެން ދާއިރުގަ ތިމާމެން އަތުގައި ބާރު އޮތީމަ އެ ބާރު ހިފަހައްޓާގެން މާކެޓް ތެރެއިން ތިމަންނަމެންނަށް އެ ކޮންޓްރޯލް ލިބިދާނެ ކަމަށް ދެކިގެން އޮންނަ ނިމުން ގެނުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ފުންކޮށް ވިސްނާފަ. ތިންވަނަ ވިސްނުމަކަށް، ހަތަރު ވިސްނުމަކަށް، 10 ވަނަ ވިސްނުމަކަށް ވިސްނާވެސް އެބަޖެހޭ މިކަން ހައްލުކުރަން. މީ ރައްޔިތުންގެ މުޅި މަސްލަހަތާ، މުޅި ގައުމުގެ މަސްލަހަތާ ގުޅިފައި ކަމަކަށް ވާތީ، މީ ސީރިއަސްކޮށް ވިސްނަން ޖެހޭ ކަމެއް ގޮތުގަ ފާހަގަކުރަމުން އަޅުގަނޑު ވާހަކަ ނިންމާ ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު އަރުވަނީ މި އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހަށް. ރިޕޯޓުގެ ބަހުސް ނިމުމާއެކީގަ، މިއަދުގެ މަސައްކަތުން ވޯޓަށް ހުރި ކަންތަކަށް ވޯޓަށް އަހާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ޤާނޫނަށް މި ހުށަހެޅިފަ މިވާ އިސްލާހުތަކަކީ ވަރަށް މުހިއްމު އިސްލާހުތަކެއް އިއްޒަތްތެރި ރައީސް. ސަރުކާރު ފަރާތުން މި ބިލް ހުށަހެޅުމުގެ ބޭނުމަކީ ދިވެހިރާއްޖޭގަ ހިންގާ ކޮންސްޓްރަކްޝަން މަޝްރޫޢުތަކުގެ ކޮންޓްރެކްޓަރުންނަށް ވާދަކުރުމުގަ ދިވެހި ވިޔަފާރިވެރިންނަށް ވަޒަންވެރިވެފައި ނުވާ ކޮންޓްރެކްޓަރުންނާ ދެމެދު ހަމަހަމަ އަދި ވާދަވެރި މާހައުލެއް ގާއިމް ކުރުމުގެ ގޮތުން ހުށަހެޅިފައިވާ އިސްލާހުތަކެއް. މި ސަރުކާރުން މިދަނީ ރާއްޖޭގެ ވިޔަފާރިވެރިންނަށް، މިސާލަކަށް އަޅުމެން ކުރީ ދުވަހު ހަމަ މި އިސްލާހަށް ވާހަކަ ދައްކަމުން މިތާގަ ހުރިހާ ބޭފުޅުން ފާހަގަކުރި މީ ވަރަށް މުހިއްމު އިސްލާހެއް މީ. މި އިސްލާހުތައް މުހިއްމުވަނީ ހަގީގަތުގަ ރާއްޖޭގަ ވެސް އެބަތިބި ވަރަށް ބޮޑެތި ކޮންޓްރެކްޓު، ވަރަށް ބޮޑެތި ގުރޫޕްތައް، ކުންފުނިތައް. އެހެން ނަމަވެސް، ރާއްޖޭގަ ޓެކްސް ދެއްކުމުގެ މި ހުރި ލުއިތައް ބޭނުންކޮށްގެން ބޭރުގެ ބައެއް ކޮންޓެކްޓް ގުރޫޕްތަކުން މަސައްކަތް ކުރުމުގަ ރާއްޖޭގެ މަސައްކަތްތެރިންނަށް މަސައްކަތް ހޯދުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ހަނިވެފަ މިހާރު މިއޮންނަނީ. މިސާލަކަށް ބޮޑެތި މަސައްކަތްތައް ހަމަ އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް ރިސޯޓްތައް ހެދުމާ، ބޮޑެތި ބަނދަރުތަކާ، ބުރިޖުތަކާ މިތަންތަން ތަރައްގީ ކުރުމުގަ ރާއްޖޭ ކޮންޓްރެކްޓަރުންނަށް ވާދަކުރަން އުނދަގޫ ވަނީ ބޭރުގެ ފަރާތްތަކުން އައިސް އެބޭފުޅުންނަށް ރާއްޖޭގަ މިތިބަ ރާއްޖޭގެ ވިޔަފާރި މި ކޮންޓްރެކްޓް މަސައްކަތް ކުރާ ފަރާތްތަކުން ދައްކާ އަދަދަކަށް ޓެކްސް ދައްކާކަށް ނުޖެހޭ ބޭރުން މިއަންނަ ގުރޫޕްތަކަކުން. އެހެންވީމަ މިހާރު މިގެނަ އިސްލާހުގެ ސަބަބުން ހަގީގަތުގަ ރާއްޖޭގެ ކޮންޓްރެކްޓަރުންނަށް ވަރަށް ފަހި ފުރުސަތުތަކެއް ހުޅުވިގެން މިދަނީ. ކުރީގަ މިއޮންނަ ގޮތުން ވެއްޖިއްޔާ އެބޭފުޅުން އައިސް މަސައްކަތް ކޮށްލާ 100-200 މިލިއަން ޑޮލަރުގެ މަސައްކަތް ކޮށްފަ މީރާޔަށް ނޫނީ ދައުލަތަށް އެއްވެސް ކަހަލަ ޓެކްސެއް ނުދައްކާ އެބޭފުޅުން ފައިބައިގެން ރައްކާވެގެން މިދަނީ. ކުރީގަ މިއޮންނަނީ އެބޭފުޅުން ދައްކަން ޖެހޭ ގޮތަށް ވިތުހޯލްޑިން ޓެކްސްގެ ގޮތުގަ 5% އޮއްވަ އޭތި 10%އަށް ބަދަލުކުރީ. މި ކުރީގަ މިއޮންނަ ގޮތުން މި ވިތުހޯލްޑިން ޓެކްސް 5% އޮންނަ އޭތި އެބޭފުޅުން އަޅުގަނޑު ހަމަ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ރާއްޖެއިން މިގަންނަ މި މުދަލާ ނޫނިޔާ އެކި ގޮތްގޮތަށް ހޯދާ މުދަލާ މި ދޭތި އަޅުވާ ކަނޑާއިރު މީރާއަށް އެއްވެސް އެއްޗެއް ދައްކަން ޖެހޭ ގޮތަކަށް ނޫން މި އޮންނަނީ. ގިނަ ފަހަރަށް މީރާއިން އެބޭފުޅުންނަށް ދޭންޖެހޭ ގޮތަށް އޮވެގެން އެބޭފުޅުން ރައްކާވެގެން މިދަނީ. މިހާރު މި އޮންނަ ގޮތުން އެބޭފުޅުން ހަގީގަތުގަ ބޮޑެތި މިކުރާ މަސައްކަތްތަކުގަ 200 މިލިއަން ޑޮލަރުގެ މަސައްކަތެއް ކުރިކަމަށް ވަންޏާމު އޭގެ 10% އެބޭފުޅުންނަށް ރާއްޖޭގަ ޓެކްސް ނިޒާމުގެ ތެރެއަށް ދައްކާފަ ނޫނީ އެބޭފުޅުންނަށް ފައިބައިގެނެއް ނުދެވޭނެ. މީ ނޫންތޯ މުހިއްމު ބަދަލުތަކަކީ؟ މިކަހަލަ އިސްލާހެއް ނޫންތޯ ގާނޫނުތަކަށް ގެންނަންވީ؟ އެކަމު މިވެސް އެމްޑީޕީން ހިތުލާފަ އިން އިސްލާހެއް. ރައީސް އެއީ ދެން އުފާކުރަން އެބޭފުޅުން ހިތުލާފަ ހުންނާތީ މި ހުރިހާ ކަމެއް ވެސް. މި އީ-ޕެޓިޝަން ވެސް އެބޭފުޅުން ހިތުލާފަ އޮތް ކަމެއް. ތައާރަފްކޮށްފަ އަލަށް މި މަޖިލީހުގަ މިއަދު މި ބަހުސް ކުރީ. މިހެން އައިސް މި ފަޅީގަ މި އަޅާ ބުރުޒު ވެސް ހިތުލާފަ އޮތް ކަމެއް. އެވެސް ރައީސް މުއިއްޒު އިރާދަކުރެއްވިއްޔާ އަޅާ އެއޮން ނިންމަނީ. ވަރަށް އުފާކުރަން ދެން ހުރިހާ ކަމެއް ވެސް އެމްޑީޕީން ހުރީ ހިތުލާފަ ކުރަން. ދެ ސަރުކާރު ނިންމާލާ ދިޔައިރުގަ ހުރިހާ އެއްޗެއް ހިތުލާފަ އެބަހުރި. އެހެންނަމަވެސް އަޅުމެންގެ މި ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ މި ހުރިހާ ޚިދުމަތެއް ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ރައީސް. އެހެންވީމަ ހިނގާ އަވަހަށް ވޯޓަށް އަހަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. 8.1 ދުވަހުގެ މަސައްކަތުގެ ތެރެއިން ވޯޓު ނިންމާ ހިސާބަށް ގޮސްފައިވާ ކަންކަމަށް ވޯޓު އެހުން، ވޯޓު ރަނގަބީލަށް ޖައްސަވައިދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްދެއްވުން އެދެން. ސަރުކާރުގެ ފަރާތުން ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 10/2011 މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ހުށަހެޅުމަށް، އިސްލާހު ގެނައުމުގެ ބިލަށް ފޮނުވާފައިވާ ފުރަތަމަ އިސްލާހު ހުށަހަޅުއްވާ ދެއްވުމަށް ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 10/2011 މުދަލާ ހިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓަށް ހުށަހަޅާ އިސްލާހު ހުށަހެޅުން. ބިލުގެ 9 ވަނަ މާއްދާ އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. ބުނެވިދިޔަ ގާނޫނުގެ 15 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރުގެ ފަހަތަށް އަންނަނިވި ފަދައިން ނަންބަރެއް އިތުރު ކުރުން. 15 ހ 6. ދިވެހިރާއްޖޭގައި ވިޔަފާރީގެ ދާއިމީ ތަނެއް ނެތް ފަރާތްތަކުން ފޯރުކޮށްދޭ އިންބައުންޑް ޓުއަރިޒަމް ޕްރޮޑަކްޓާ އެފަދަ ޕްރޮޑަކްޓަކާ ގުޅޭ ގޮތުން ފޯރުވާދޭ އޭޖެންސީ ނުވަތަ ބުކިން ހިދުމަތް. އިސްލާހު ހުށަހަޅާ ސަބަބު. ގާނޫނުގެ ދަށުން ޖީއެސްޓީ ނެގޭ ޓޫރިޒަމް ދާއިރާގެ މުދަލާ ހިދުމަތުގެ ތެރޭގައި ހިމެނުމަށް ހުށަހަޅާފައިވާ އިންބައުންޑް ޓޫރިޒަމް ޕްރޮޑަކްޓުގެ ތެރޭގައި އެފަދަ ޕްރޮޑަކްޓަކާ ގުޅޭ ގޮތުން ފޯރުވާދޭ އޭޖެންސީ ހިދުމަތް ހިމެނޭކަން ސާފުކޮށް ބަޔާންކުރުމަށްޓަކާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހަށް ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މުހުސިން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމްގެ ހުށަހެޅުން އަޅުގަނޑު ތާއީދު ކުރަން. އެ އިސްލާހު ފާސްކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 55، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 50، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 2، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 52، ފާސްވުމަށް ބޭނުންވާ އަދަދު 27. އެހެންކަމުން އެ އިސްލާހު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 10/2011 މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލަށް ފޮނުވާފައިވާ ދެވަނަ އިސްލާހު ހުށަހަޅުއްވާ ދެއްވުމަށް ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 10/2011 މުދަލާ ހިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓަށް ހުށަހަޅާ އިސްލާހު ހުށަހެޅުން. ބިލުގެ ތިންވަނަ މާއްދާގެ ފަހަތަށް އަންނަނިވި ފަދައިން މާއްދާއެއް އިތުރު ކުރުން. ހަތަރެއް، ބުނެވިދިޔަ ގާނޫނުގެ ހަތަރުވަނަ މާއްދާ އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. އަރިމަތީ ސުރުހީ ހިދުމަތް. 4 ހ، މި ގާނޫނުގެ ބޭނުމަށްޓަކާ ހިދުމަތް ކަމަށް ބުނެފައި އެވަނީ މުދަލުގެ ގޮތުގައި ނުހިމެނޭ އެންމެހާ ކަންކަމެއް. ށަވިޔަނި، މި މާއްދާގެ ހާގައި އެހެން ބަޔާންކޮށްފައި ވީ ނަމަވެސް، ހިދުމަތުގެ މާނައިގެ ތެރޭގައި ފައިސާ ނުހިމެނޭ. އިސްލާހު ހުށަހަޅާ ސަބަބު. ގާނޫނުގެ ތިންވަނަ މާއްދާގައި ބަޔާންކުރާ މުދަލުގެ މާނައިގެ ތެރޭގައި ފައިސާ ނުހިމެނޭ އުސޫލުން، ފައިސާއަކީ ހިދުމަތުގެ މާނައިގެ ތެރޭގައިވެސް ހިމެނޭ އެއްޗެއް ނޫންކަން ސާފުކޮށް ބަޔާންކުރުމަށްޓަކާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހަށް ތާއީދު ކުރައްވަން ފުރުސަތު އަރުވަން. ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މުހުސިން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމްގެ ހުށަހެޅުމަށް ތާއީދު ކުރާ ހަދަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހު ފާސްކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 57، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 53، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ދޭއް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 55، ފާސްވުމަށް ބޭނުންވާ އަދަދު 28. އެހެންކަމުން އެ އިސްލާހު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 10/2011، މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލަށް ފޮނުއްވާފައިވާ ތިންވަނަ އިސްލާހު ހުށަހަޅުއްވައިދެއްވުމަށް ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 10/2011 މުދަލާ ހިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓަށް ހުށަހަޅާ އިސްލާހު ހުށަހެޅުން. ބިލުގެ 26 ވަނަ މާއްދާގެ ފަހަތަށް އަންނަނިވި ފަދައިން މާއްދާއެއް އިތުރު ކުރުން. 27. ބުނެވިދިޔަ ގާނޫނުގެ 59 ވަނަ މާއްދާގެ ފަހަތަށް އަންނަނިވި ފަދައިން މާއްދާއެއް އިތުރު ކުރުން. އަރިމަތީ ސުރުޚީ، އިންބައުންޑް ޓޫރިޒަމް ޕްރޮޑަކްޓް ފޯރުވާދޭ ފަރާތްތަކުގެ މައުލޫމާތު. 59(1). އިންބައުންޑް ޓޫރިޒަމް ޕްރޮޑަކްޓް ފޯރުވާދޭ ފަރާތްތަކުގެ ތެރޭގައި މި ގާނޫނުގެ ދަށުން ރަޖިސްޓްރީ ކުރަންޖެހޭ ފަރާތްތައް އެފަދައިން ރަޖިސްޓްރީކޮށްފައި ވޭތޯ ބެލުމަށްޓަކާ ބޭނުންވާ މައުލޫމާތު މި ގާނޫނުގެ ދަށުން ރަޖިސްޓްރީކޮށްފައިވާ ފަރާތެއްގެ އަތުގަ ހުރި ނަމަ، އެފަރާތަކުން އެ މައުލޫމާތު ހުށަހެޅުމަށް މީރާއަށް އެންގިދާނެ. އިސްލާހު ހުށަހަޅާ ސަބަބު. އިންބައުންޑް ޓޫރިޒަމް ޕްރޮޑަކްޓް ފޯރުވާދޭ ފަރާތްތަކުން ގާނޫނުގެ ދަށުން ރަޖިސްޓްރީ ކުރަމުން ދޭތޯ ބެލުމަށްޓަކާ މީރާއަށް ބޭނުންވާ މައުލޫމާތު ރަޖިސްޓްރީ ކޮށްފައިވާ އެހެން ޓެކްސް ދައްކާ ފަރާތަކުން ހޯދުމުގެ އިހްތިޔާރު މީރާއަށް ދިނުމަށްޓަކާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހަށް ތާއީދު ކުރުމަށް ފުރުސަތު އަރުވަން. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމް ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހު ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 57، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 53، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ދޭއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 55، ފާސްވުމަށް ބޭނުންވާ އަދަދު 28. އެހެންކަމުން އެ އިސްލާހު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 10/2011 މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، މުޅި މަޖިލީހުގެ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ގެންނެވި އިސްލާހުތަކާ އެކު ފާސްކުރެވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 57، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 54، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ދޭއް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 56، ފާސްވުމަށް ބޭނުންވާ އަދަދު 29. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ގެންނެވި އިސްލާހުތަކާއެކު ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 25/2019، އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، މުޅި މަޖިލީހުގެ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 57، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 54، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ދޭއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 56، ފާސްވުމަށް ބޭނުންވާ އަދަދު 29. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާ އޮންނާނީ 24 އޮގަސްޓް 2026 ވާ ހޯމަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.